이 날씨에 이 날씨에 이 날씨에 쓴다고요? 시야가 굉장히 좁아요. 잘 안 보이는데 오늘은 어떤 부서에 어떤 체험을 몰라요? 액션 소상하게 저기 한번 가봐요. 그러면 안녕하세요. 11 공무원으로 온 이재성입니다. 반갑습니다. 반갑습니다. 오늘 저를 이쪽으로 부르신 이유가 울릉군이랑 김포시랑 친선결혼을 맺었어요. 그런데 이걸로 인해서 관광지에 할인을 받을 수 있는 혜택들이 있거든요. 그거를 홍보할 수 있는 쇼츠를 찍어보려고 해요. 저도 이제 스스로 PR을 하기 위해서 오늘 전적으로 저를 입으셔도 될 것 같습니다. 그래서 오늘 인형타를 쓰고 이제 김포시 캐릭터인 포스 폼이가 울릉군 캐릭터 해오랑이를 관광지 소개해주는 쇼츠를 찍을 건데 그래서 인형타를 오늘 세 명이 써야 돼요. 일단 두 분 쓰시고 한 번 더 오시는 거 제가 찍고 한 분은 제가 쓴다고요? 이 날씨에? 이 날씨에 쓴다고요? 네. 저는 항상 써왔습니다. 오늘 이렇게 편하게 콘텐츠 하는 줄 알았는데 오늘도 감사합니다. 정말 그러면 어떤 릴스를 오늘 찍어요? 재성씨가 많이 아실 것 같아서 아이디어 하나 받아볼 수 있을까요? 춤 잘 추세요. 춤이요? 네. 이렇게? 괜찮아요. 제가 그래서 요즘에 릴스를 좀 보고 있는 게 있는데 꽁꽁 얼어붙은 한강 위로 고양이를 걸어가고 있습니다. 꽁꽁 얼어붙은 한강 위로 고양이가 걸어다닙니다. 이게 만약에 어렵다 하시면 포켓몬 댄스라고 있어요. 투어스 분들의 첫 만남은 너무 어려워. 오늘 한 번 열심히 해봅시다. 하나 둘 셋 파이팅 할까요? 하나 둘 셋 파이팅! 춤 레슨 한 번 저한테 받는 걸로 하겠습니다. 트럭 크기가 너무 큰데? 탈도 커요. 제 키보다 더 큰 거 아닌가요? 그럴 수도 있습니다. 한 번 보시면 알겠습니다. 근데 이 날씨에 지금 체감 온도가 저는 한 30도 된 것 같아요. 아니 춤을 추고 와가지고 몸에 열이 더 생기는 것 같은데 이미 한 바탕 해가지고 와우 하나씩 내려주시면 됩니다. 얘는 뭔가요? 얘가 이제 울릉도에서 온 아 이런 스타일이다. 헤어랑 엄청 커요 얘가 아니 이게 어떻게 되는 스타일이지? 얘가 머리에요 근데 머리 이게 바디언 먹통 골라야 될 것 같거든요 어떻게 고를까요? 아무래도 큰 탈이 조금 더 힘들 것 같으니까 공평하게 가위바위보 가위바위보로? 알겠습니다 자비가 없으시네 좀 배려를 해주시거든요 절대 걸리지 않을 거예요 그때 고생을 했기 때문에 편하게 갈 겁니다 안 내면 탈수기 가위바위보 이런 건 말하는 사람이 걸린다 뒤에 올려드릴까요? 되게 귀여우시네요 되게 쏘아 쇼 쇼하시는 거 같은데 제가 도와드릴게요 머리 부분이 이거 찍어주시면 안 돼요 안에가 이래요 쇼 짠 오 오 피디님 시야가 굉장히 좁아요 지금 잘 안 보이는데 앞이 어 잘 안 보이는데 잘 안 보이는데 여기 아까 울릉도 분들이 반값 할인한다고 말씀하셨네요 지친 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 한 번 눌러드릴까요? 네 완벽해요 완벽 괜찮아요 때리는 거 아니에요 아니 머리 지친 그대를 저시 이거 먹기 세 brakes 1 점심 쇼 저렴한 명닛 주인 이거 벗겨주라 그래 고양야 또 2 2 터뜨려 아 아 아 아 안녕하세요 안녕하세요 아 귀여워 어떡해 엄마 안녕 꼽아 꼽아 정비 이거 같이 안아줘 같이 같이 하하 하하 일단 너무 덥고요 지금 기온이 거의 30도인 걸로 알고 있거든요 이걸 쓰니까 한증방 아시죠 피디님 소금방에 들어가 있는 느낌이에요 최대한 이쁘게 편집해 보도록 하겠습니다 오케이 오케이 완성했습니다 완성했습니다 이제 업로드까지 다 해서 이제 오늘 여기서 마무리하면 될 것 같습니다 고맙습니다 다음 주에도 촬영할 거 하나 있는데 같이 찍으실까요? 아 또 이거 인형탈 쓰고요? 오 땀이 정말 피디님 비오듯이 나고 그 안이 보이지가 않으니까 정말 답답한 거예요 저는 매일매일은 이렇게 못할 것 같거든요 진짜로 여러분들도 이렇게 앞으로 SNS에 게시글이나 영상이 올라올 때 아주 아름답고 클린한 댓글 달아주시고요 다음 시간에도 또 다른 체험 많이 많이 기대해주세요 여러분 저는 가겠습니다 맨발이신가요? 아 이거 신어야 되니까 아 신어야 돼요? 내려놔요 저한테 춤이 잘 춰져서 춤이 잘 춰져서 이쁘게 잘 춰요 이리와